มีผักบุ้งกิน ผักบุ้ง เนื้อ ผ้าขี้ริ้ว ตับ สวัสดีค่ะ มาพบกับเปรี้ยวในช่องโชกุนโชกิน มื้อนี้เปรี้ยวได้แจ่วฮ้อนพี่น้อง แจ่วฮ้อน ยังควันออกห้วยๆ อยู่เลยนะ หัวแต่ตักออกมา ผ้าขี้ริ้ว แต่นี่ก็นัวแล้วเด้เนี่ย จิ้มน้ำจิ้มอีกก็ได้ แจ่วขมคัก ใส่ขมเพิ่ม ตอนแรกว่าสิเอาหม้อมานั่งกิน หม้อเปรี้ยวมันสูงโพด เวลาตักกินคือสิยาก ซาเตรียมการไว้อย่างดีเนาะ แจ่วขมดีค่ะ เข้ากันคัก แจ่วฮ้อนกับอันผักแพว ว่าอยู่แต่กี้เฮ็ดแจ่วฮ้อนมันกินมันบ่คืออันไปกินร้าน บ่ได้แถมมันต้องใส่ผักอันอิหยัง ผักแพวนำ ใส่ในน้ำซุปก็หอม กินกับก็หอม